ఆ 5 నెలల పాప చెవిలో ఏదో అసౌకర్యంగా ఉన్నట్టు మాటిమాటికి చెవి దగ్గరికి తీసుకెళ్తోంది. అంతేకాదు చెవి లాగినట్టు కూడా చేస్తోంది. చెవిలో ఏదో ఇన్ఫెక్షన్ ఉందేమో అని భయమేస్తుంది అని ఒక పేరెంట్ తమ సందేహాన్ని వ్యక్తం చేస్తున్నారు. ఇయర్ పుల్లింగ్ గా చెప్పబడే ఈ కండిషన్ శిశువుల్లో చాలా సాధారణం. దీని గురించి మరిన్ని వివరాలు ఇప్పుడు చూద్దాం. బేబీస్ 5వ నెలలో ఎన్నో కొత్త పనులు చేస్తూ ఉంటారు. అందులో ఒకటి తమ శరీరాలను తమకు తాము డిస్కవర్ చేయడం. తమ చేతులను దగ్గరగా చేసి చూసుకుంటారు. అలాగే చెవి కూడా వీరికి ఒక ఆసక్తికరమైన ఐటెంగా చెప్పుకోవచ్చు. చెవుల దాకా చేతులను పోనిచ్చి చెవిని పదే పదే తాకుతూ ఉంటారు. ఇక కొందరు చెవిని లాగినట్టు కూడా చేస్తూ ఉంటారు. శిశువు కదలికల్లో ఏ కొద్ది మార్పు వచ్చినా పేరెంట్స్కి, ముఖ్యంగా తల్లికి ఆందోళనేగా. ఎందుకంటే వారి కేర్లో అత్యధిక శాతం గడిపేది ఆమె కాబట్టి. శిశువు ఎప్పుడూ చేయని కొత్త కదలిక చేసేదాని వెనుక కారణం ఏమై ఉండొచ్చు అని ఆమె మనసు పరివిధాలుగా ఆలోచిస్తుంది. జనరల్గా 3 నెలలు 4 నెలలు దాటిన పిల్లలు చాలా మంది కూడాను వాళ్ళ చెవులు లాక్కుంటూ ఉండడము, పదే పదే చేతులు చెవుల దగ్గర పెట్టడం అనేది చూస్తూ ఉంటాము. అది చూసి వాళ్ళ చెవిలో నొప్పేమో అని డాక్టర్ దగ్గర తీసుకొస్తూ ఉంటారు. జనరల్గా చెవిలో నొప్పి ఉన్నట్టయితే బాగా ఏడుస్తూ ఉంటారు పిల్లలు, చెవిని ముట్టుకొనివ్వరు. అలా కాకుండా పదే పదే చెవుల దగ్గర చేతులు పెట్టుకుంటూ జస్ట్ గుంజుకుంటూ ఉన్నట్టయితే అది నొప్పి కాదు, ఒక రకమైన దురద. చాలా కామన్ రీజన్ దీనికి ఏంటి అంటే, ఈ స్నానం చేయించేటప్పుడు కొంచెం నీళ్లు లోపలికి వెళ్తే లోపల ఉండే గులిమి వ్యాక్స్ ఏదైతే ఉందో అది కొంచెం ఉబ్బినట్టు అవుతుంది. ఆ ఉబ్బగానే వాళ్ళకు ఒక రకమైన దురద మొదలవుతుంది. కాబట్టి పదే పదే చెవులు దగ్గరికి చేతులు పెట్టుకుంటూ చెవులు గుంజుకున్నట్టయితే అది నొప్పి కాదు, ఆ నీళ్లు లాంటివి లోపలికి వెళ్తున్నాయేమో, దురదగా ఉందేమో అని చూపించుకోవాలి. చెవిని కేవలం తాకుతూ ఉంటే పర్వాలేదు, కానీ చెవిని ముట్టుకుని ఏడుస్తూ వారి బాధను మీరు గమనిస్తే వైద్య సలహా తీసుకోవటం మంచిది. సాధారణంగా చెవిలో నొప్పి కారణంగా ఏడవడం 5వ నెల స్థాయిలో అంత సాధారణమేమీ కాదు. కానీ ఏ కాస్త అనుమానం ఉన్నా కూడా సొంతంగా శిశువుకి మీకు తోచిన వైద్యం చేయటం మానేసి వైద్య సలహా తీసుకోవటం మంచిది. దీని వెనుక ఏదైనా ఇన్ఫెక్షన్ ఉండొచ్చు. పసిపిల్లలకి స్నానం చేయించినప్పుడు ఏ కాస్తో కూస్తూ నీళ్లు చెవిలోకి పోవడం సహజం. అందుకే స్నానం తర్వాత వారి చెవుల్ని మెత్తటి బట్టతో శుభ్రం చేయాలి. ఒక్కోసారి గాలికి కూడా చెవిలో నొప్పి కలుగుతుందేమో అనే అనుమానం వస్తుంది. వ్యాక్స్ మొదలవుతుంది ఆ టైంకి. ఆ వ్యాక్స్ అనేది నార్మల్, వ్యాక్స్ ఉన్నటువంటి చెవి నార్మల్. వ్యాక్స్ ఉండాల్సిన దానికంటే చాలా ఎక్కువ ఉండి హియరింగ్కు తేడా వచ్చి అలా ఉన్నప్పుడే దాని గురించి ఆలోచించాలి. కానీ మామూలుగా కొద్దిగా వ్యాక్స్ ఉండడం అనేది నార్మల్ చెవుల లక్షణం. మరి ఎప్పుడు కంగారు పడాలి అంటే, బిడ్డ ఇంతకుముందు చెవి పట్టుకోకుండా సడన్గా చెవి పట్టుకోవడము, ఆ చెవి పట్టుకోవడంతో పాటు ఎక్కువగా ఏడవడము, అంతేకాకుండా జ్వరం రావడము, చెవి నుండి చీము రావడము, చెవి భాగంలో, ఎందుకంటే కొన్నిసార్లు చెవి బయట కూడా ఇన్ఫెక్షన్ అవుతుంది, అటైటిస్ ఎక్స్టర్నా అంటాము, అక్కడ బాగా కందిపోయినట్టు లేకపోతే చీము పట్టినట్టు కమిలిపోయినట్టు అయినప్పుడు అప్పుడు కంగారు పడాలి. అప్పుడు కంగారు పడాలని కాదు, జాగ్రత్త పడాలి. అప్పుడు డాక్టర్ దగ్గర తీసుకెళ్లి చూయించవలసి ఉంటుంది. శిశువులు పుట్టడంతోనే కొన్ని నేచురల్ స్కిల్స్ ను నేర్చుకుంటారు. వాటిలో ఒకటి గొంతు క్లియర్ చేసేందుకు చిన్నగా దగ్గటం. దగ్గుతో పాటు ఎలాంటి అస్వస్థత లేనప్పుడు, నిద్ర బాగానే ఉన్నప్పుడు, వీరు 2 వారాల మించి అప్పుడప్పుడు రోజులో దగ్గుతున్నప్పుడు పేరెంట్స్ కంగారు పడాల్సిన అవసరం లేదు. క్రానిక్ కాఫ్ గా మీరు అనుకునే దీని వెనుక కారణం ఏమై ఉంటుందో చూడండి. బేబీస్ తమ చుట్టూ ప్రపంచం ఒక వేదికగా, తమ ఎదురుగుండా ఉన్నవారు, ముఖ్యంగా వారికి బాగా పరిచయం అవుతున్న అమ్మ, నాన్న, ఇక గ్రాండ్ పేరెంట్స్, వీరందరూ తమ ఆడియన్స్గా భావించి ఎన్నో ముచ్చట గొల్పే స్కిల్స్ని డిస్ప్లే చేస్తూ ఉంటారు. ఇదంతా 5వ నెలలోనే ప్రారంభం కావచ్చు. మాటిమాటికి చిన్నగా దగ్గటం ఇలాంటి పనుల్లో ఒకటి. సాధారణంగా గొంతులో అడ్డుకున్న సలైవని క్లియర్ చేసేందుకు దగ్గు వారికి ప్రకృతి సహజంగా దొరికే మెకానిజం. అంతేకాదు, వారు వోకల్గా కూడా ప్రయోగాలు చేస్తూ ఉండటం ఈ నెలలో చూడొచ్చు. ఒకే శబ్దాన్ని పలుమార్లు చేస్తూ ఉండడం లాంటివి.
దగ్గు విషయానికి వస్తే 1 లేదా 2 వారాలుగా వారు ఇలా రోజులో అప్పుడప్పుడు చిన్నగా దగ్గినట్టు చేస్తూ దాంతోపాటు ఇతర అసోసియేటెడ్ సిమ్టమ్స్ అంటే జ్వరం, నిద్ర లేకపోవటం లాంటివి ఏమీ లేకపోతే కంగారు పడాల్సిన అవసరం లేదు. ఈ పాలు అనేది జీర్ణాశయం నుంచి అన్నవాహిక అంటే ఫుడ్ పైప్లోకి వచ్చేస్తుంది, అంటే రీగర్జిటేట్ అవుతుంది. అదే పాలు గొంతులోకి కూడా వస్తాయి. దీన్ని రీఫ్లక్స్ అంటాము. అంటే మామూలుగా తీసుకున్నటువంటి పాలు అన్నవాహిక ఫుడ్ పైప్ నుంచి స్టమక్లోకి జీర్ణాశయంలోకి పోయి పేగులోకి పోవాలి. అలా కాకుండా రివర్స్లో వస్తుంది. వచ్చినప్పుడు అవి గొంతులో ఆగి ఆ గొంతు ఇరిటేషన్ అయి దగ్గు రావచ్చు, లేదా ఆ పాలు శ్వాసలోకి పోయి లంగ్స్లోకి పోయి దగ్గు రావచ్చు ఒకటి. అండ్ అదే కాకుండా ఏదైనా బిడ్డకి ఈ గొంతులో ఇబ్బంది ఉంటే, గొంతులో నరాల ప్రాబ్లం కానివ్వండి, అంటే ఇది కామన్ విషయం కాదు ఇది, బట్ కొంతమంది ఏ పిల్లలైతే వారికి కొన్ని రకాల నరాల సంబంధించిన ఇబ్బందులు ఉన్నప్పుడు కూడా ఈ మామూలుగా పుట్టేటువంటి లాలాజలం మింగక అక్కడ అవి చేరుకొని లంగ్స్లోకి వెళ్ళి ఇబ్బంది అవుతుంది, అదొక కారణం కావచ్చు. లేదు అంటే కొన్నిసార్లు కొన్ని అలర్జీస్, ఫుడ్ అలర్జీస్, ఉదాహరణకి కౌస్ మిల్క్ ప్రోటీన్ అలర్జీ, అంటే ఆవు పాలల్లో ఉన్నటువంటి మాంసకృత్తులు బిడ్డకి అలర్జీ కలిగజేస్తాయి. ఆ అలర్జీలో భాగంగా కూడా కాఫ్ రావచ్చు, తర్వాత వీజింగ్ రావచ్చు.